పూరా లోకల్. నమస్తే, వెల్కమ్ టు పూరా లోకల్. సినీ నటుడు ఫిష్ వెంకట్ 53వ ఏట కన్నుమూశారు. కొంతకాలంగా అనారోగ్యంతో బాధపడుతున్న ఆయన ఆసుపత్రిలో ట్రీట్మెంట్ పొందుతూ శుక్రవారం రాత్రి తుది శ్వాస విడిచారు. ఫిష్ వెంకట్కు 2 కిడ్నీలు ఫెయిల్ కావడంతో డయాలసిస్ కోసం కుటుంబ సభ్యులు ఆయనను ఓ ప్రైవేటు ఆసుపత్రిలో చేర్పించారు. వెంకట్కు 2 కిడ్నీలు మార్చాలని డాక్టర్లు తెలిపారు. దీంతో కిడ్నీ డోనర్ల కోసం వెతుకుతున్నామని, తమ ఆర్థిక పరిస్థితి బాగాలేదని, దాతలు ఆదుకోవాలంటూ ఇటీవల ఆయన కుమార్తె మీడియా ముందుకు వచ్చి వాపోయింది. కానీ ఇంతలోనే పరిస్థితి విషమించి వెంకట్ చనిపోయారు. కాగా ఫిష్ వెంకట్ కుటుంబం రామ్నగర్లో నివాసం ఉంటుంది. ఆయనకు ఒక కూతురు, 2 కొడుకులు. ఫిష్ వెంకట్ మరణం పట్ల పలువురు సినీ, రాజకీయ ప్రముఖులు సంతాపం తెలిపారు. ఓ మిత్రుడి ద్వారా దివంగత నిర్మాత మాగంటి గోపీనాథ్ పరిచయమై ఆయన నిర్మించిన జంతర్ మంతర్ అనే చిత్రంలో బందిపోటుగా చిన్న వేషంతో సినీ నటుడిగా ప్రస్థానం ప్రారంభించారు. ఆ తర్వాత పాతబస్తీ, రవణ లాంటి పలు చిత్రాల్లో అంతగా ప్రాధాన్యం లేని పాత్రలు చాలానే పోషించారు. ఖుషిలో వెంకట్ డైలాగ్ డెలివరీ నచ్చి పవన్ కళ్యాణ్ ప్రశంసించారు. ఆ తర్వాత ఎన్టీఆర్ హీరోగా వివి వినాయక్ తెరకెక్కించిన ఆది చిత్రం నటుడిగా వెంకట్కు బ్రేక్ ఇచ్చింది. వెంకట్ డైలాగ్ డిక్షన్ నచ్చి వివి వినాయక్ పట్టుబట్టి ఆయనతోనే డబ్బింగ్ చెప్పించారు. అది క్లిక్ అవ్వడంతో వరుస అవకాశాలు వచ్చాయి. ఆ తర్వాత తెలంగాణ మాండలికాన్ని ఆయన పలికే తీరు నచ్చి చాలామంది అవకాశాలు ఇచ్చారు. అందుకే ఇండస్ట్రీలో తనకు వివి వినాయక్ గాడ్ ఫాదర్ అని ఫిష్ వెంకట్ చెప్పేవారు. అలాగే శ్రీహరి కూడా తనను ఎంతో ప్రోత్సహించారని చెప్పారు. చిరంజీవి, బాలకృష్ణ, నాగార్జున, వెంకటేష్, పవన్ కళ్యాణ్, ఎన్టీఆర్, రామ్ చరణ్, అల్లు అర్జున్ సహా ఇండస్ట్రీలోని దాదాపు స్టార్ హీరోలు అందరితో ఫిష్ వెంకట్ నటించారు. దిల్, బన్నీ, డి, చెన్నకేశవరెడ్డి, యోగి, కృష్ణ, కింగ్, డాన్సీను, మిరపకాయ్, దరువు, బుజ్జిగాడు, రెడీ, అత్తారింటికి దారేది, రచ్చ, గబ్బర్ సింగ్, డీజే టిల్లు, ఖైదీ నంబర్ 150 వంటి సూపర్ హిట్ చిత్రాల్లో తనదైన మార్క్ కామెడీతో ప్రేక్షకులను అలరించారు. ఫిష్ వెంకట్ చివరగా నటించిన చిత్రం కాఫీ విత్ ఏ కిల్లర్. ఈ సినిమా రీసెంట్గా ఓటీటీ ప్లాట్ఫామ్లో ఆహాలో విడుదలైంది. ఇవి ఇప్పటివరకు ఉన్న అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్, యువర్ చాయిస్ ఫర్ లోకల్ వాయిస్.